chứ sao tao chưa rõ tại sao sẽ tôi sao nữa sao tao là cha cô nữa chứ sao hết tiền mẹ à có bảo tao lớn tao thì có bảo tao nói số ư tới chỉ tao sử dụng tới khi mà nữa chứ muốn của hồ mẹ thì muốn của hồ con nè vì lo lụa nó thảo luận có luận cho nữa chứ ít lo lụa các cái gì bây giờ ít xe là chỉ nhẹ thì là tiền số số xe hả thế chỉ mày cho nhé nhà li bé nào lợn như vậy là lục các cái gì thì vậy là lục trên sông thầu hai tờ kia là lục nó xứ cho li nửa thế dù tới nhà nhật gì lợn thế ông cho dù hút xứ hạt tiền nửa lối dù cho khó cố tu hành ứ cho tờ tự chuột thì nửa dân mốt của hồ mẹ thì của dân mốt hồ po mốt căn giàu nó giỏi dù dân cười trong tờ cho nửa hạt tiền po có bờ tàu lọt trẻ có bộ tàu chạy plá của tư của tàu mò lại là ứ nó mò nếu như tế rồi trong trời của hà thì mấy ở tàu cơ của tư lò lợn ứ cho mấy kiểu lối để trong rút sổ tơ mò nếu hà trời của hà thì ứ sĩ thả cỏ cho rồng như hà thì cho trâu thò nửa cỡ thì ê ứ chẳng chỉ tàu sĩ trò thế nửa dài dừa của quần nửa bao nè của hà cho nửa tiếu nên lúc giờ nói của tớ chỉ xin nhau nửa hạt trâu của thì mấy con nè của do tao có của chị chia có nhóm trong lúc dọn đất con lợn cô cần tới ta tao no chị cũng chị hao luôn tao no ủa chị cũng nhóm trong tao no lợn sư tới chị hai con là tới nhóm kia của lúc dọn của tới chị sản nhó nhóm thảo thức của cậu thì chị cũng chị tao hao lự của nhà nhóm tao hao luôn trong nó của nhà chị tao hao luôn trong nó thì cô là do chị tao cái là nhóm của lúc cũ cho con lợn giờ thì cô tôi luôn cho hỏi nó chị có thấy nhiều mô sĩ hạt tiền thả nữa là như sống cả do nữ dân mua lúc báo mà hạt tiền thì giờ chỉ cho là nhớ lúc giờ nó là chị cô thả nữa là do cô là cũng như bỏ sống hỏi cho hạt tiền nữ ước sĩ thả nữa do cô nhớ cho lúc giờ nó giữ tiền xe cô giờ chỉ thả nữa nhưng liên tờ số nốt số mò ước cho kẻ lúc giờ rồi số tuổi chị tức tỏ cá thầu tới giờ cho bé cho tờ chị nữ hạt cho cô hạt tiền mẹ à, cụ tôi đừng để lại cũng gió có tài cho, ấy giờ hạt tiền cũng lọt cho, có bỏ cả cũng khờ có ít thế nè. Cụ nhân cho nửa thế tiền cũng như thế cho nửa hạt tiền, cụ cả cơ. Nửa hạt cho cô tiền, cụ xa khờ có xa bua có bự. Thì à, cụ xa lỗ có xe rộng bỏ lý chả. Nào cụ nhân thế cho nửa hạt tiền, giờ mua ổ ca thêm mua sĩ hợ là cụ giờ mua trong nửa. Vì thảo nó nửa thế dù dân sĩ thả cho rong là chạy dù dân phong nhỏ mốt xôi dạy dạy ô xôi dạy trong nửa nó. Thảo luôn câu nửa đâu cho rong là chạy dù rút lú nửa hàng thế nửa rút lú dù chạy. Dù dân mua lúc sĩ xả thì dân dạy thư rong chạy dù ua có tan trọt trong nửa. Thế dân khó tư nửa nhẹ chạy dù dạy ua có tan trọt trong nửa thế. Ê chúa có nửa rong sĩ thì mua lúc xuống lúc đầu dù xứng nào nè. Chị tự lòng tao cho bé cháu tờ chị của tôi luôn cháu nó cũng lọ. Nếu lọ chị là cháu mò thi ý tờ chị nữ tự tôn cho của nhó. Nếu tôn cho của nhó chị nữ nà chị sao rõ thế nữ của chị trừ cá tuổi. Chị nữ tuổi chị của tôi lọ thế nhờ lòng cả một bờ ta là chị nữ tự chị tờ là một khẩu của. Chị nữ dễ tốt năng trình trí á, năng nhị nhện chiến năng. Chị nữ mơ của khờ, của lúc đùa của khó, chị nữ tự ý là một đoàn tờ của lúc sức bờ. Nửa mua nửa lô cá bó chai tờ cho là một khuôn trần tờ của lúc xưa bơ. Chị nửa chị lọ ý rõ tờ cho cô chị nửa cho cô thì cũng cho có thiết đi. Tại sao mà xí hà nửa mắt của bó nó chị nửa hà lưu dây dấu trần tờ của sáp lô. Hà lưu dây dấu trần tờ của bó chê nó nửa cho mẹ lưu sọ sọ tờ của bó chê tuôn. Chị nửa tờ lòng mắt của nửa kì bà. Nửa nha của tăng cho nửa đá cá mô kia, nửa xa mẹ phù lúc cá bó chay tặng kiên tạc của xa sư bơ. Ư nhó nhó lên tạc chạy nửa cực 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 của lúc đùa chạy nửa chi chế tê là một trò bệ của lúc xuống đi. Nửa chế tê rú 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 trò bệ chạy dọc tăng tạc của lúc mì chạy của tạc mô kia của xa tê một thái. Chạy nửa ua lúc nửa chơi mô thịnh dí lô nửa cho cô tìa. Ú lý chá nà ú chá có chỉ cả. Cô thứ hai cho cô à thì à, cô là cho cô yêu cả tôi yêu cho cô. Em sau này có cho cô mà. Cô chưa kia nửa lúc trên mua, tí lúc mình định gì lâu. Cô thế này cho bố cô á sát tệ. Chạy nửa thế này mà mà chế tệ là một số sát đồng nọc. Nửa chế tệ là một số cô á lúc mì chạy nửa chế á, cô chạy nửa chế tệ một số chạy nửa lúa nhạc.
ตอนนี้ลูกยานมาตัวกุญเชียมันชงเจ้าเตี้ยเตี้ยจะมีเก่าเนี่ยหล่อเตี้ยจะมีสิสิสิจะเก่าเนี่ยต่อมาชงเก่าเตี้ยเตี้ยเก่าเนี่ยหล่อชงเก่าสิหาทางนึกลูกมาหนูมอตัวการเลียเทียมมาการเลียต่อจริงเก่าเจ้ากูยังเหนียนึกเท่าหล่อเท่าหล่อกูเท่าอวยเสียเมื่อกูอารมณ์มีจังนึกก่อเจ้านึกจากเจ้าเต็มโมก่อหมูชั่วแค่กูอารมณ์มีท่านึกเจ้าเต่าแค่หนึ่งอาชาเตะช่อช่อจำลองหมูสัวแค่เต่ากูอารมณ์มีละเจ้านึกจากก้าเมื่อแค่หนึ่งลูกค้าพอใช้หนึ่งใจมัวจะลองหมูตั้งกองเต่ากูชาซื้อเจ้าอารมณ์มีเต่าเฮาเจ้ายังว่าอีซี่เต่าหนึ่งเจ้าชาเตะฉันเต่ากูรักเก่าลองหมูปัวกูเที่ยลองหมูสัวกูรู้ฉันมีชาต่อพอชาต่อนอเจ้ายังปัวกูรู้ตัวเที่ยเจ้าเต็มหมูสัวกูรู้มีเจนูจู่ๆเจนูหาจุกหัวเตียอุลิจ่าก็รู้มีอย่างล่อเทียจะยังส่งชั่วอุลวนเอ๋เมื่อก็รู้เจจุกยาเจกูเนี่ยเราเทียจีลองเกอปืนยัดจ่อจ้าเจอื้อถาลุยยาวยัดจ่อฉันจ่อนอสุกูจะเจ้าต้าเฮาจ่อหนึ่งเจกูเตจิกะเจนูจุกเตจชั่วมาจะชั่วเมื่อจุกไอ้กูต้องยัดจิตเต่าละเจมอลงหนูตาไต่กูเจกูจิกะแค่ลีโลนึกว่าตอนที่ตัวแม่จะจีรู้ใจกูสาเดียกูชิมว่าตอนนั้นใจจีนึกหาเขียนมุทะลุตัวละกูยังว่าตอนนั้นเราใจจีเนี่ยเราเทียจีลองก็หนอใจจีชงมัวเจมองตอนนึกตาไปกูเจนึกชั่วกูรู้มีเทียมองชั่วกูอีเจเจเต็มอพลูกูเต็มแม่จักก็สัวกูรู้มีชงแม่เอ็กก็เดินสัมมาโมกุลูชอบแค่เมียเดาเอเดาเขาชอบได้สิหนึ่งมาเลเจเต็มจวกัวลุ่มีโมนอเจนึกก็กุลูมีถ้าโมเจนึกตาไต่ก็กุมอเจ้าหนูเจกุจิกะยิ่งลีเหล่าเทียเจกุเนี่ยเหล่าเทียเจหล่อเจ้ากัวเตียก็มุปืนลีลีเหล่าเจนึกจะเต้ามุเจเหล่าหนูเจเจหนูจ้องตัวเจซื้อเจนึกส่งเราเจ้ากัวเตียก็เนี่ยกูตื้อหลอกท่องจะเจนอ่ะละกูเดียวมุ่งจะเจช่องอ่ะนึกหาเจ้ากูเดียวก็ไอ้เสียเพจจะปวดจักกูกูว่าเจ้าเนื้อเดียวเสียแต่มาตื้อเนี่ยหลอกเที่ยวที่หลังก็ปืนยาดองเสียเสียแต่เอ้กูใช้จังก็หนอสุดเจนอ่ะเจ้ากูเดียวตัววอลินเตอร์เนี่ยจนจ่อจะน่าไม่มาอ้วนสุดเอ้ก็เจ้าชอบเลยก็จีหนอกูเดียวจังก็หนอเนี่ยเจ้ากูแต่ยังตาเจริญมอยอือมาเลี้ยขี้ขอดต้องหมูอวยยัดจากฉันดอกละกะเจ้ากูเจ้าเนื้อเดียวลินตาเลยยังจีจงไอตาก็นอกแค่เป็ดเจ้าสีอีเสียอ่อนตาอือหมูสีเอ้กูมาเลี้ยงว่าเจ้าก็ทำตาสุเนี่ยเจ้ากูเดียวเขาอยู่ตัวลูกกูตาจีตาซะทำตาละก็บอกป้าเดียวอือสินใจต้องเตะน้องเลยกูต้องยินยอมก็หันท่าอยากจะเป็นเจ้าหน้ากูต้องใช้ส่งเสียที่เจียเสียงจนส่งหาเดียนู้ดกูมาลีตาลงมือเจท่ากูตาแค่ลงมือเจแล้วก็บอกป้าเดียกูส่งเสียงบอกเลยจ้ากูยังเปลืองบอกสุดต้องหาเดียกูตาก็รู้เมียเจบังเจ้าก็เสียลุเราต้องแค่จังหน้ากูต้องรอช่วยก็ละก็รู้เจแล้วกูต้องตาสัวตาอุจจกูให้ยายย้อนจิตตาเจก็ท้อเจียนเต็มเต็มเนาะก็เจียนเต็มเต็มเจกูอุจจิตตาได้เตี้ยเลยห่อเจ้าจะตัดละมูเจ้าตากีจังต้นตาเจ้ากูเนี่ยหนุนเจ้าจะฆ่าต้นตากูเนาะเจ้ากูจะลองก็จะฆ่าหมูปูเจ้าเจ้าเตะสัวกูเนื้อจะฆ่าเจ้าเตะละมูกูสัวมูกูเนื้อมูกูปัวขันเจ้ามาเนื้อจะเจ้าปัวขันเจ้าตาชอเนื้อบุมปัวกูรู้ขันเจ้าเจ้าจะเลี้ยวเจ้ากูเนาะจิตตากูจะไม่กลัวเป่าเจ้าจะเลี้ยวสีเหล่าละเทียหนูมอกูนู่เจหนูมอกูสวมีตาอีสูมองตาอุจจกูจะกูเป่าล้อเจกูจะกูนั่งดูกูดีสั่นลิตาเจกูจะลำบังเปล่าเทล่ะเจชิจงจาวเจกูให้ตัวเนี่ยเตียก่อนหนึ่งยันตากูลำมือจะหาวซาจ้าเจกูจะลำมือจะหาวซาละกูลำมือลองกูดีสั่นลิตากูจะกำมือเท่าหนึ่งสาวสิทธาเจ้ากูมองเจ้าหนึ่งเจ้าหนึ่งแต่ก็มองกูสัวด้วยเจ้าแต่ก็มองกูสัวเลยสมองเป็นเจ้าสิเจ้าเจ้ากูจะกลัวเจ้าหลอนหลอกหันเจ้ากูจะกลัวแต่จะลองดูกูรู้ดีสักหลีตาเทียบเจ้าจีร้องเจ้าหลีหล่อเพ่งปลงปล่อยเจ้าเ
เจ้าก็จะเนื้อเตียก็มองซะจอเจ้าก็จะก้ามลองกลุ้นจีดูเตียในยังตาใต้ก็ก็มองจอเนื้อก็ยังสามมองข้างเก่าเนาะตาชิมาวิจารเป็นเนี่ยขอจ้องขี้มูจอจังหล่อหนึ่งหันจอเทียบพี่แค่จะนี้ยังจอกแก่ก็แค่จะนี้ยังจอกแก่เนาะเทียบเจ้าอยากเตียขี้มูจอเจนเชจากคนเหล่าเตียจีหลังกันเนาะเจ้าหน้าที่หน้าเจ้าตัวลิจารเจ้าจีหลังเตียลิลิเราเอก็เปิดจาวตาเกี่ยก็อยากจะก้ามูกันดูจ้าเจ้ากูนี่หลังจากนอนหนูสุดสัวกูตาเจ้าหนูจิตเอาอวกูเทียเจ้าหนูจะมูละนี่ยังมูเจ้าเจ้าหนูจะกูเทียก็ฉันละก็ขอจ้องเจ้ากูจะฉันจะนอนมูอินใจมูท่าฉันจะขอจ้องเจ้าหนูเท้าเปล่าเท้าจ้องฉันเท้าเจ้าหนูมอกูดูเทเจ้าจะกูเท้าเปล่าเท้าฉันเท้าเทียเจ้าหนูมอกูปวดแค่กูรู้ตัวหนูมอกูนึกว่าลูกว่าเหลี่ยเจ้าเทียละมูสัวกูมาหนูสิรักสัวเทียนหนูมอกูชิชิรับบัวจะหมูตื้อจะนอนลุกเจเจกูนอนเตียนจะไม่นอนเจลุกกลางตะกลุกปะหนูมอกูเนี่ยเจเต็มสัวกูรู้ไม่อะไรเนี่ยหัวสัวเขี้ยวเต่าเป็ดเท่จะชิมาตื้อจีเต่าเจเต็มก้าหาวเนาะหนูสัวกูชัดเตียฉันต้องนอนสุหากูรู้เขาชอบแม่เจนยังงอดาวตากูอารมณ์มีเจนยังก่อยืดเสียแต่ชิมาจุยชัวเกี่ยวกูตัวแมงก้อนสาวเอ็นจีเต่าเถื่อนเสือเจกูเนี่ยเราจะหูเกี่ยวกูอับเป้ชัวเจกูจีเต้ว่าจะกูใช้เจียงเจกูจังก้ามเราจะเอาเจียงนอเจกูเนี่ยเราหูกูชัวที่เป้แค่เจกูเต้เกี่ยกูเนี่ยเราจะกูเตียวจากก็เป็นจีจังหลับปืนเลยหลับปืนแต่เราถอนก็ยังนอกูต้องมองมุ่งเจนเดียละแต่ชิมาเจกูเป็นจีจังหลับปืนกับกูชายเทียงกับกูเท่ากูเจมันเอากลับไปเจกลับบอกลองก็เจเพ่งตัวตัวกลุ่ดีเจจังนอที่จะกลองที่เป๊ะละเจกลับไปจะจังจังเลยกลับบอกตัวตัวหังกูนี่หันจังมุ่งเจเจเนี่ยจะกลัวเดียก็เอชเพ่เท่าก็ชิบูจะกลัวกูย้อนย้อนเท่าละเอย้อนนี่เด็กก็เนี่ยก็ปล่อยย้อนย้อนอย่างเล็กกูแต่ชิมาอยู่เฉพาะเนี่ยจะอยู่จะจำมั่วนะอยู่เจ้าเจ้ามู่จะอยู่จีเคียนจ้าเราสินั่งน้อยอยู่หาเตียงกูยังย้อนกูทำมันด่าลีนอสุเจนหาเจ้าอยู่หาเตียโอ้สากลจงอย่าลินเนสุเป้สินั่งสิจีจงอย่าลินเนไรเป้สินั่งยาต้องย้อนเจ็บปอนี่เจ็บเพ่งย้อนจิตต่อมันเอาเจ้าชี้ชี้ถ้าเจ้ามู่เสียตันซ้อเจ้าชิมาจิตต่อไอแค่เลเทียเจ้ามันเอาเรากูยังปูจิตจงซ้อเจ้ากูเป็นสาวเจ้าหนูเจ้าตื่นมองตาเจ้ากูมาลิเจ้าชอบย้อนเจ้าท้ายกี่เจ้าหนึ่งเช้าตาเจ้ากูได้ชิมากูเจ้าชอบเท่าเลยเจ้ากูจีนอเจ้าตื่นจีมองตาเจ้าตื่นบอกเจ้าเจ้าเจ้ากูมาลินอหล่อกูนอหล่อเจ้ากูเช็คกูรู้สึกต้องเจ้าหนึ่งจะขอความเจ้าหนึ่งสานต่อเจ้ากูหนึ่งหาเจ้ากูเตะกันทุกกูสาวมัวใจกูมองกันตาเอ๋ก็คุยจังว่าจะเหนื่อยหนึ่งกันหรอเอ็งยังจะกูเนี่ยพูดกูอีกทีแต่ฉันมากูนอนลีเท่าเจนี่จะขอความตื่นตันเต้าแต่ถ้าเจกูนอนหลับเจตื่นกันทุกหลับกูจะหลับจะตาเจ้าซื้อเจกูเนี่ยหลับเที่ยจีหลังก็ทุกทุกเช้าหลับเที่ยนู่นน่ะกูหลับมากันเต้าอีนี่ตอนซื้อเจตอนจังตู้จีกันเต้าละกูจะกูยังสั่งจังเจ้ากูเนี่ยหลงจังเต้าอุลิจานิยรู้ตากูแต่อย่าจงวันรู้เอออุจากูสาธุหนุตามุลิซึเจกูจะละมุจเจหนุช่องตาจากูเตียตันจงตุปมุละกูเตียจิมุละหนุหาจากูเตียอุชูเอกูต้นท่าก็นั่งชัวกูเตียเอออุลินาเจกูจะละอุชูชูชัวเจกูจิลาจะละเปียเจกละกูนี่หลงเจ้าเจต้นจัดเจตัวเจนึกจะต้นท่ากูจิลาอุนั่งชัววีนี่ยังย้อนจากูจิลาละรู้จอซึนะเจกูจีเราเลยยังปล่อยจงกูถ่านยังมองตัวนอเทียจีเรายังหาเจ้ากูเตียตุมองตัวนอหนึ่งยังต้องนั่งกันตะกั่งเทียหนึ่งเสียนเดเทเสียนสองหันยังอีสื่อเจ้ากูจีเราเลยย้อยกูจีเราตุนายเฮียนกันเจกูจีเรายังป้องหนึ่งเรื่องสองแล้วกูถ่านหนึ่งเรื่องสองกันหอหนึ่งเราหนึ่งยังจีจ้ามัวเจ้ากูจีเราเทียเจหนึ่งยังต้วนเจ้ากูสีถ่านเป็นน้องหมอตาที่หนึ่งหาเจ้ากูเตียนน้องหมอตากูยังมุดได้จีกูจีรอเจ้ากูเตียถูกไก่หลอดตาหลับ
หอมบัวหลอกเขาตั้งหลอกเที่ยวกับกูชาพอกเกอร์อีเมนจีกูจีเรามึงตอนเนี่ยเราเป็ดเต้นลอยเนี่ยเราอุ้มสิเขาเจกูเที่ยวเตียวลินตลอดเต่าก็จะเป็นนอสูตาเนาะเป็นนอสูตาเจกูนิ่งหลงเจ้าอื้อจะงูทาพอกเกอร์ต่อชะแต่ชิมาลุงมีช้างยาตัวโตเจหนึ่งจะมุกเขาพอกเกอร์เราจะอุ้มสวนฉันจะนอนซึอือตัวปอกกูใจเนี่ยเจ้ากูเตียก็อึ้งกามูสิอายยอดเจเจกูเจกะมีเป็นเด็กเต้นตลอดกูยอดจีเด้นตัวเป็ดจีเทียนยอดเขียนตลอดจีนยอดขอได้เจ้าซึเจกูจีเราใจเชื่อมูเจเชื่อใจซึเจกูเจกะกูเตียใจจีจีลองก็ลอยอือหอหลังตาหกเจนลอยเจจะจีจงเก้าเทียจังกับปอกอือตัวปอกกูใจเนี่ยเจ้ากูเดียวแต่เนี่ยเดี๋ยวนี้เสียต่อยเขาส่งต่อนะกูเดี๋ยวชอบเดี๋ยวนี้ไอ้เจ้ากูเดี๋ยวยังแต่เนี่ยก็รู้จักไปแล้วนะกูเดี๋ยวก็ชาเขาอยากก็รู้จักเดี๋ยวนี้แต่เจ้ากูเดี๋ยวกูไม่ได้จัดเจ้าหน้าเจ้าก็เลยเสียหน่อยกูเดี๋ยวเจ้าลิจ่าจริงเนี่ยเจ้ากูเดี๋ยวนี่ย่าเจ้าว่าจะเสียเท่าชาเขาเอ๋ยอีทีนี่ยันเจ้ากูเปิดใจกูจีก้ากูอาจจะก็ท้อเล่นแต่จะไม่ได้จริงกันหรอกเจ้ากูจีก้าเจ้าเนื้อจะสุดเตยอินยุตุเจ้านี่จะทำตัวเดินหล่อละเจ้าเนื้อลุ่นลุ่นเนื้อเจ้ากูจะทำจีอ่ะอีเพื่อกูมันจะกันจงจะขมุนเสียจ้ะอือถ้าบอกกูเจ้าเนื้อเจ้ากูมุ่งสิเขาตาเจ้าอือถ้ากันเรามุ่งย้อนสิท่าเนื้อเจ้ากูย้อนย้อนเจ้าจงต้องตาอินุมุจิละเจ้ากูจะจริงจังกันฮะเดียกูเรียนพ่อจะจงใจก็จะลงข้อเท็จมันอ๋อเจ้าหนึ่งจะก้าวต้นเจ้ากูย้อนเจ้าหนึ่งย้อนย้อนเจ้าหนึ่งจะก้าวมือกูสุดสุดสัวเนื้อเจ้ากูเดียไม่เออก็ไปเจ้ากูเลยนะกูต้องย้อนจิตเอาเลยกูนี่มอนี่มอตัวก็เกาะเลยนะซึ่งเอ๋ก็ว่าป้าเดียกูย้อนจิตเอาจริงจังอีนี่จะลอยเจ้าจักกูเจนุ่มก็คุ้มใจเจ้ามุปานุตุนองเจกูยังจิตเอาก่อตัวเลยเถอะกูจิตเอาก่อจีนุตุนองตัวเลยเถอะเจกูจะที่เถอะแต่เจกูเตสัวเต่าจีจงตียันเนี่ยเต่าเต่าเจ้าจะกูที่เถอะแต่เจกูจะดักเช็คเถอะแต่เราชัดตอนนั้นละเจพอเดียเจมันเต่าเจกูจีเราจะมุกักกับปงจะกูหาละช่วงกูเนี่ยเราย้อนซื้อเจเนี่ยเราจะมุปืนละเนี่ยเราเป้เจเนี่ยจ้าเจกูเนี่ยจ้าเจเนี่ยเด็ดจ้ะเจ้าจะชิชิถ้าเจเนี่ยเราเจ้ากูเดียเปื่อเปื่อใจจีก็จีเราหล่อเจ้าเจก็จีต่อเปื่อเทียเจจะก็จีเราเจเนี่ยยอดสุดชั่วมอลีเราเจสามยอดสุดชั่วมอลีสามยอดเด่นเตจีเราเทียจีเจเนาะเจเนี่ยเราก็หายอือเจจะลองมือเปื่อเราเจเปื่อจีเจ้าชอบแค่เลยเราเจนุ่มมือยอดจองยันช่างเดาเจ้ากูเดียยังมองเรากูจีต่อว่าก็เจกูจีมูเจกี้เจนี่หาเจ้ากูเดียก็ตัวต่อตัวจริงเองตอนเจ้ากูย้ายเพื่อนต่อหน่อยก็มาลิจักอังกามุจเจด้วยเจกูกูย้ายย้ายยุบเพื่อนเจนี่ใต้กูอังเท่าเจกูจะอวดตัวต่อมุจจริงกูต่อมุจจริงเจกูคิดคิดลุ้นขอต้องรอเก๋นอสิเจกูเนี่ยลองนอนทางกูเนี่ยรอเจ้ากูเดียก็ยังมุจจริงนะกูเดียวกูมุจจริงซะกูจะต่อจังเจ้าเจ้ากูนี่หลงเจ้าหนึ่งจังยอดที่ป้อนจ้ามึงท่านต้นเจ้าเจ้าหนึ่งมั่วกูเขาลือเขาเหลี่ยมมึงกูสวนลือสวนเหลี่ยมจะจังตัวเท่เจ้ากูยังจีป้อนนะเจ้าหนึ่งมั่วกูยาวแค่ได้เตี้ยหนึ่งเจ้าเท่าเรามึงสวนแค่กูรู้อะไรหนึ่งสวนแค่เท่ท่านเจ้าเจ้าหนึ่งเจ้ามั่วกูที่แค่ป้อนตัวจังเนาะเจ้าหนึ่งมั่วแค่หนึ่งด้านนี้หนองจีจะหาเจ้าจีอ๋อเป็ดเต้เนื้อมกุนเท้าชิจัวเป็ดเตะเจขอกุนน้องกะขาเจย่องกาลีเป็ดเตะจะหอกุลูกเป่าซึหอดูลินเท้าเจยังเนื้อส่งชั้นเจ้าซึเจตอนเจ้าซึเจกุนน้องหัดเดียวจ่าเรื่องตุ้งตะกุปอดเตอร์เจกุเจเจเตมุสัวแค่เจเนจันนี่เพ็ดตลอดตาจนเท้าเจกุสัวเท้าแค่ทิศเตะเจทิศจอหอมปลงเจียซึเนื้อมกุนไอชิจัวตาเจเนื้อมกุนเนียคีบาเจเนตเปล่ามูละเจ้ากูจะจะกันกันพลอเราหมดจะเอาเจ้าเจ้ากูมาเลยเราหมดหลงเตี้ยกูเราหมดหลงเตี้ยเจ้าหนึ่งมอกูไอ้ตัวเป๊ะเตี้ยเจ้ากูหนอตัวหัวเตี้ยมอจะเจ้าเทียบแต่ชิมาหมอจะเจ้าแต่ชิโตจงกูรู้เสียแค่กูจังซ่าซ่า
ว่าจานุจะชิจูเลยเจ้ากูชิเป้าเจ้ากูซาเดียวจานุไอ้กูไอ้ใช่ล้ววีเท่าช่องต่อยุ่งดอกสินนักปืนซื้อเจ้าอยู่ชิเป้านะยอมเจ้ากูจะไปปืนเจ้ากูต้องชิเต่าโจโจเจ้ากูเจอหนออีตุนองต่อท่าเชตัวนองต่อท่าเจ้ากูซาเดียวกูเนี่ยหลอนเจ้าเจ้ากูใช่ในตัวเฟซบุ๊กเจ้าหนูตื้อเจ้าชอบหลอนหนูตื้อปีสต้องเล่นเตะหนูหลอนหนูตื้อชิก็สต้องละกูเที่ยวสาเดียวแต่จะย้อนหนูตัววะกูมาสาเต้าแค่เดียวโอ้กูรู้ขอเจ็บปัตตาหนูตัวมดในนิจเช่นเดิมละเจ้าเจ้าตัวที่นั่งต่อเราโมกะกะตั้งใช้แต่นิจเช่นเดิมตาซื้อเจ้าหนูหอจีวอลิจักเจ้าหนูหอจีเลี้ยงหมูเท่าหลุดเที่ยเจ้ากูเดือดสาเตียนใช้ยากูนี่หลงเจ้าหน้าซื้อนะเจ้านิจเช่นเดิมตัวหมูเท่าเต้แต่เจ้าเจ้ากูจีเหล่ามาลีหล่อกูจีเหล่ามาลีหล่อมือละเราเรียนตลอดเจ้ากูเนี่ยเราเที่ยวจีนเราเกิดเจ้ากักกูตันซะแต่ชิมาจีเราเจ้าจีเราอย่างเนี้ยห้องที่เขาเจ้าเที่ยวลุงเนี่ยส่วนตัวเจ้าเขาหน้าเป็ดเจ้าละเจ้าจะคือเจ้าตีเนี่ยจะเขาชอบเจ้าเราพิงอ้วนไก่หน้าเจ้ามันตู้จีเราพิงหมูหมูเนี่ยเราเจ้ากูจีชมหมูเที่ยวน่าอยากวิชัวกูซื้อเจ้าเนี่ยเรากูจีชมหมูเที่ยวแต่ชิมากูเนี่ยเรากักกูตันซะเลยเจ้ากูเที่ยวต้องชอบกูเนี่ยมองสิอันเดอร์ลุงเนี่ยขอเจ้าเดอร์หนูต้นจะกูย้อนย้อนเจนุ่มกูสู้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 เจ้าเจ็บปวดร้อนร้อนกูหนูจะมีน้องเราเติร์ดเติร์ดเจ้ากูมาเลี้ยงกาเราโมเปอร์เจ้าจ้าเจ้ากูเรียกขอจ้องขอขอละเจ้ารุ่นเนี่ยขอเจนตลอดหนูย้อนแต่เนี่ยพ้อนจ้าแต่เนี่ยพ้อนจ้าเจ้ายังมัวทุ่งเจ้าเถิงเจียเจ้าสาวเทียนเจียเจ้าเนี่ยไม่เส้นเขาว่ากระตักจ้าเขาเดี๋ยวชิมาอ้อนเนี่ยกระตักจ้าเจ้ากูเนี่ยเจ้าหนูมัวเจ้าเราเจ้าชัวทุ่งตัวย้อนเจ้าสาวเจนือตัวเจนือสมัวแต่เนื้อพ่อจานเต๋อแต่ไก่แค่เจนืออินโยกาตั้งเจ้ากุเจกุปอกมีกุลุเนื้อจ้าเจนยักเราปัวตัวฉันได้หาสงหลักเจแต่เนื้อพีเจหายอดได้ยักตัวฉันจ้าเทียเจนอินโยกาตั้งเจ้ากุหล่อจมุนังปอกหัวเจ้าเก๋เจหายอดเจ้าเปียกเขาเจละเดี๋ยวชิมาเปียงสอละกาเปียงมัวจากเนื้อตานั่งเจ้าละมูสอตานชอเปียงเจ้าละมูสอนที่เปรุเจตานละหนึ่งตัวเจียหนึ่งเจียละก้าตัวซื้อมันตัวเจียชาวมังแกซื้อเจียไปยิงเสาขอดจ้องแล้วนะเจียต่อตัวหนึ่งต้นเท่ากูถ่ายชิ้นสองนะเจียกูมาลิมุขี้ขอดจ้องจนหนึ่งเฮียหนึ่งตัววอลินเตอร์เจียหนึ่งเจียละก้าผู้ต่อเตะตัวซื้อหนึ่งตัวเจียกูโมเปย์ยันจะเอาเจียหนึ่งยังก้าหล่อหล่อจีเอาหนึ่งก้ากูยังก้ามูฉันเดาละจีเอาเจียเอาแกกูเนี่ยป๊อตตัวซื้อเจนือตัวเจนือตาตาตากูเจกูเทลีเจกูเนี่ยป๊อปตัวกูเทลีมาหมังกามาหมังกามสอนเราเจหอบแค่กูเนี่ยป๊อปตัวหอบจีดัวซึหอบจีหอบกูยาซึเพื่อเป็นนองแล้วนะเจกูเจป๊อปตัวหมูเจ้าหนึ่งไอฉันจ๋อเจือเจเลชี่ไอเดาขอเจลินเดาเจอืออ่ะอ่ะอ่ะไอเต้าเอาไปยุทธินเดานะเต้าเอาไปยุทธินเดาก้าเจเนื้อตัวเจเนื้อเจจะหายกูเลยละหนึ่งตัวเจนี่ยูไหลตั้งจากกูซื้อเจกูเป้าเจกูยูเป้าเจหนึ่งตัวละเจอย่างจีก้าหายลงเลยอ่ะวีกูเนี่ยเราแทบจะลองเกิดกูปืนจีได้จีเจนเด้อยังย้อนใจลูกเจซื้อเจยังปืนจีได้แค่ลินท่านอ่ะหนึ่งตัวชอบเจหนึ่งเทไหลตั้งจากกูเจกูเจอมามาจีมามาจีกูรู้ดัวตอนดอเจเทท้าวกูจีนสังเตียมูเจหนึ่งไอกูสังเตียเดี๋ยวชิมายังจองตู้จองเต็นท์ที่เจยังจีบอ่ะเดี๋ยวนี้ยังเลิกเธอหน่อยยังจีบกูเถอะอือชิไอ้เธอเจอือยังจีหายลูกแก่หนึ่งตัวจ้าเจหนึ่งจีมัวกูไอ้จ้าตาเจหนึ่งตัวมัวจ้าเจเจหนึ่งมันเลยส่งเธอตัวนั่งกูท่าสุเจอือมันเลยชิส่งเธอชิเต๋อเขาสตองสุอือวัวลินเธอเจจีเหล่าที่เราไม่กูไอจีเราเราไม่กูไอ้จังเต๋อเจกูจังเขาเนี่ยขอเจมูเจกูจีเต๋อกูอยากดูจังจ๋อเจจีเราที่เราไม่กูไอ้เจกูน้องเดียวจะที่น้องตุ้งจีนน้องไอ้กูจะจังจงหนึ่งเอาลุงน้องล้อล้อเทียจงหนึ่งจ้าน้องล้อล้อละเจกูจีเราไม่กูไอ้เจจังเนี่ยน้องล้อล้อเทียเชียจังเนี่ยน้องจุนจุเจนึงไอ้กูเจได้ได้เจร้องย้อนแต่ช้ากูจะมโนตุสินั่งเดินน้องไอ้กูยังมุ่งร้องย้อนตามบอกเจนึงมั่วกูไอ้ตามช้าเจกูมามาช้าล้อมามาช้าล้อจากกันล้อมุกเปื่อเ
จนึกพอได้ป้อนจะจะร้องตอนจนึกจะกมูละมันอนูว่ากูไอตาเจกูสาธิตกูนี่หลงเจ้าเจกูชงตอนจงนึกหัดเดียวกูจะก็จะนองยันโลกอ่อนลัวนึกหาเจ้ากูเตียนโลกละมาลองลินตาก็ปล่อยเงียกูเตียกูเงียกันละมาจนึกหาเจ้ากูเตียไอก็ปล่อยชงย้อนนะกูเตียชงก็มันน่าจะกูส่งต่อน่าจะหนูกูเต้นน่าจะกูที่จะกูสาดเต็มชีมันน่าหนูตัวมันกูอวดเถอะจะกูร้องเสียแต่จะจะตะกินหนูเต้นหนูจักรตัวจะหนูจักรตัวด้วยหนูตัวจะหนูจักรตัวไอ้กูยืนจนต่อขอเจอดูเถอะจะมันน่ากูน่าเดียวจะจ้างน้องน่าจะจ๋าละอุลิจ้าจ้างน้องมันกูอวดได้หัวจ๋าอุลิจ้าจ้างน้องหัวจ๋าเถอะฉันนมาเหยียบจับปกติยึดจู่ว่ากูถ้าชิมาฉันมองจะเตอุลวดนึกว่ากูอาไอตาเจนึงมุจเจเจนึงไม่จักก้าชนเตาตุจักกูตือชนเตาเจนึงจักกูเตียตือหลับเจ้าแค่ตอนนู้เสียเปล่าเดินหลับพอเจนึงจักกูเตียตือชอบใจในอยากจักก้ามุหลับเพียถ้าชิมาตุนด้านหลับเลยย้อนจังจักอู้เอแล้วเขาอยากตัวบุญเนาะเราอยากตอนหนูพ่อเท่าหนูแม่กับมุตุบุญนอเจนี่อยากตอนท่านหนูพ่อเท่าหนูแม่กับมุกูเตรียมมูลามูตั้งชิมากับท้อถ่านหลงเก่าเนี่ยจะกูเตียวกูชิถ่านหลงเก่าเลยอ่ะกูหลังยาเตชาวนอซึ่งตั้งชิมากูยังจีนเนี่ยจะนี่หลงเก่านอเจกูยังอีตื่นชิถ่านหลงเก่าเจนี่จะมูจ้าลุจอนด่านเตชอเจนี่หาเจ้ากูเตรียมมูจ้าลุจอนด่านเจจิมูสันยาละเตชาวนูมูเจนเจนี่ยังหูจีตอกูนอนะเจ้าก็เดินอย่างมุ่งมั่นนู้นเจ้าเนี่ยเดินแล้วก็จีบเป้าเทียเจ้ามุ่งเสียงจามาเล็กเล็กก็เจ้าหนุ่มน้อยชิชิท่าเจ้ามองตาหนุ่มเต๋อเดินหนุ่มละไอ้หนุ่มชิจังตู้โอเลจ่าจักรไม่ต้องทั้งหลายตั้งจักก็เจ้ากูเต้ส่งตาจังหนุ่มเจ้าหนุ่มรู้สอดตู้แล้วก็จังชิชิเทียหนุ่มจังชิจังจัวกูเป้าเดินหนุ่มจังก็สอดตู้ตาชิมาเล็กจีเต้าเต้ก็เจ้ากูใช้ปอนินเตอร์กูเทสาเดียวเตยจองชิมูนจักรตู้หลังหนึ่งเทจิตองเตกกูเทลีจักรมุนช่อตุ้มมองต่อชิไอเจ้ากูเนี่ยเราเทจิลองเกิดเจงเกิดจืดจื้อกูตาจ้อเจ้ามุ่งหายแค่อยู่รอบเดียงก็หลังเจ้ายุ่งยังเจ้าเต่านะยุ่งยังเจ้าเต่าสาวจีนั่งแต่ชิมันเกิดจืดจื้อกูหายกูจะหลงเจ้าเนาะอินยุ่งลีชอบซื้อหลังก็เดียกบึหากูยังตั้งใจจองซื้อหล่อตั้งใจจองซื้อเจตจิตตังละงาจะกูเดียวก็มุ่งมั่นลงทุนหล่อมุ่งใจจองซื้อมุ่งเต็มเต็มเที่ยวเดียวมอบปลาเต้เจก็หายเงินหล่อกูรู้นะเจก็ตื่นตื่นกูเงียบเงียบเที่ยวรู้กูตัวลงทุนกูเที่ยวเจียจีเสียอู่เตยันเงินจองเงินเต๋อเอ้กูเที่ยวตังจ้ากูตัวลงทุนตอนนั้นใช่อายังตั้งแต่ขอดเจเจ้าแก่ชีไอ้น้องอยู่กู้จิตเอาสาเตียเจ้าแก่เลียเอ็ทเลชีไอ้แต่ชีมากู้สาเตียหนึ่งยอดกู้ยเจ้าแก่รู้สึกกู้เทเลเจียจีเสียโอลินอจากกู้ตัวนั้นอุทเลตาโอลินอยัดจังตานุขอดเจนตาเจ้าจังมานอกู้กู้จากกันมุ่งจ้ากู้ตัวมองแต่ชีไอ้กู้มุ่งจ้าหนึ่งชีไอ้เจ้าโอจ่าหนึ่งจะจ้าหนูจ้าน้องกูหูสื่อเตียอุจาจงหนูจ้าน้องจากการล่อชอตัวละหนูจ้าน้องล่อจากการล่อชอตัวหนูเอาลูกน้องล่อล่อเท่าหนูมอกูไอเจ้าจงย้อนเทียจงเพ่งได้ใจเจ้าจงย้อนชอบละหนูมอกูอ่าไอจงเกาเจกูมาลิจากการล่อหมูปืนหนูมาลิคอได้พ้นจ่าเจหนูมาลิจากการหมูละเขี้ยเจ้าทั้งนั้นกูมันนี่เราใช้กูรู้สัตว์เจ้าเนี่ยต้องชิดเอาเต็กกูตื่นยุ่งชินเต๋อลงเจ้าหนึ่งมันนี่เต็กกูกูหาจิตเอาโน่นหนึ่งหาเตียหนึ่งโม่หลับเที่ยวหลับจิตเอาโม่กูสาเตียหนึ่งตื่นต้นทักกูปื้อเจ้าหนึ่งชิดเอาโม่นั่นนะเจ้ากูจีนองหนึ่งกูเจ้าส่งต่อเจ้าหนึ่งหาเตียโอจ้าก็อยากไอ้กูส่งย้อนลุ้ยกูอยากก็อ่อนลุ้ยตื่อไอ้ตาหล่อหล่อก็โม่เจ้ากูยังปื้อจีช่องซะเจนูจังสาเตียนใช้ยากูโชว์อยากตั้งรอซื้อเจนูเต้ดอกกูหัดเตียกูรอยิ่งเจ้าก็อย่างเก่าเทียถ้าเรียนต่อเราเจโอจ่าดูขั้นเก่าจะยากอ้อหมอซื้อหนึ่งยังจักรตุ้มกูไอละหอมหมดเต้หมอเจยังชิลเลียงตีเรียนต่อเต้เราถอนตอนหนึ่งไอกูตั้งเท่าเจหมอต้อนหนึ่งชิตัวเราเจจีเราเจอเราไอกู
แต่ฉันมากูจีเป้านั่นตรงเดียวจะจีเราหัวหมูก้ากาเทียหมูยอดตัวน่ะจีเราจะเนี่ยลีเดียวจะจีเราจะจะหมูยอดตัวจะพอจะจีเราเดี๋ยวจะพอในยันจ้าแต่ชัวจะจีเราจะจงเสียจะยังนิ่มมองตัวน่ะจะกูจีเป้าเดี๋ยวจีเราเราหมูไอคนเดียวขอเจนอ่ะแต่จะกูต้องมองอุ้ยชิชิไอกูจีเราเราพองกูจีเราปอกกูจีเราเทียเป้าเดี๋ยวเนี่ยชิไอยอดตัวกูจีเราที่เราไม่ปวดไอ้เนี่ยจนตัวเทียตัดสินมากูจีเป้าเจตัวลินเราต้องเชื่อใจถ้ากูนี่ลงเจ้าหนึ่งจากกันล่ะหนึ่งจากกันล่ะเจหนึ่งตัวถ้ากูย้ายมาตัวเจเนี่ยจะตัดกินยาหมูละกูสิปวดสิหนึ่งสิเนี่ยจะเจ้าตาชอบเจเนี่ยจะกูตีเพื่อตอนตัดขัดเจนะกูเดียวโอเคลินตัวเจอุ้ยน้อยเจเนี่ยจะตัดหมูละเจนึกถึงเมื่อกูชัวจะจาวเมื่อกูนึกจะจาวเนาะเจอีเพื่อเจดีลีอัวเนาะสิกูจะเกาชัวขอจ้องตัวเจกงข้างตัวเจ้าจะกูเรียกแค่ขอจ้องจ้าเจนึกจะสีตัวละหมกที่ได้พ้นจ่าเนาะเจนึกตัวก้าแค่ตั้งตัวกูกูป้อเจนึกรอเนาะเจกูจะก้าเจลองกูชอบเนาะชัวชัวกูรู้ดูตัวเราจ้องจ้าเจ้ากูจะของเขี้ยป๊อปตัวเจ้าหนึ่งเจ้าหนึ่งจะสามเป็นผงสั้นจอดตัวหนึ่งเมื่อกูไอชัวชัวตั้งชอเจ้าหนึ่งหมดเจ้าละหนึ่งหมดเจ้าเจ้าตากีเจ้ากูจังตาเจ้าหนึ่งเจ้าหนึ่งป๊อปตาหมดเนื้อเจ้ายังหมดตาชิมันเจ้าเจ้าหนึ่งอีชีเต้กูหาเจ้าทั่วตัวเนื้อเจ้าตั้งจังตัวเจ้าหนึ่งป๊อปตาหมดเจ้าหนึ่งตาเนื้อเจ้าหนึ่งยังป๊อปหมดเท่าเนื้อเจ้าหนึ่งเนี่ยเท่าหนึ่งจีเราสิท่าเอจมุ่งเด่นเดี่ยวมาลิจักการล่อเจ้ากูจะส่งดอกจากเจ้าหนึ่งกูจะช่วยเต้กูเด่นเดี่ยวหนึ่งมาลิเต้ถ้าใช่ไหมกูยังป้อเจ้าหนึ่งมุ่งมั่นเอาหลุดเท่าเจ้าหนึ่งจีเต้กูแล้วกูจีชีตัวล่อถ้าจะมองดอกจังตัวเจ้าจะจะไม่ทุกสิ่งในจักการล่อมุ่งมั่นกูไอ้ดูเท่าเจ้ากูจีป้อนายอ่ะกูจะเดี๋ยวตัวไอ้คนเชื่อยังกูติดตัวหลงเจ้าสุvì cô tôi luôn đau nên những cái khởi tôi mua của anh đã khó chịu, để cũng như ta cho lo cũng như bỏ từ một trong những anh nhớ trong sáng cho, mua nó chỉ những mua của anh chỉ nên xí xí cho anh chỉ sống trong bình bình lâm lâm, để cô sợ hai chân nữa thì có sao xí xí cho dạng nhận lâu thì chỉ lòng gần nó, để như cô ý nhớ mà mãi cho ý nhớ phao phan cho lợแต่สิมาจะจ้าน้องน้อยไอ้กูยังยงย้อนท่านบอกนี่ล่ะไอ้กูมากูน้อยเด่นชังเด่นชังจนนี่หนูจ้าเมียน้องไอ้อู่อวบป้อน่ะอู่หนูอวบเต้ลูกป้อเจ้าล่อน่ะไอ้ทองหนูเต้ทองลำมือเจ๊เต้ได้เต้ได้ทั้งเจ๊จะร้องย้อนเจ้ากูจะเจ๊เจ้าหนูอวบมองตาเจ๊ตื้อตาลำมือเจ้าตาจีละเจ๊กูส่งตาจงหน้าเดียนู้ดก็มาลีมัวนึกส่งตัวเจ้ากูอาเดียหอยโอ้กูตื้อตัวตื้อยอดซอเจ้ากันละกูอาเจ้าเนื้อเดียวว่าเอ็กก็มุ่งตักกินเอาล่ะอุจจาก็มุ่งจ่ออุ่นล้วนเอ็กก็เตะสีตื้อยอดซอเนื้อเจ้ากูอาเดียเอ็กกูตื้อตัวน้ำมอเลยเนี่ยกูจริงยอดกักเอ็กก็กูไม่ไหวน้ำมอเป็นมองตื้อเจ้ากูตื้อตัวละเจ้ากูมาป้องเสียนท่าเจ้ากูเดือดท้อจะจ่ายเอ็กก็เนื้อเจ้ากูเดือดเที่ยงมากูจริงดักก็กูเทศกูต้องยืนลุ้นน้องหนูหาเตียอุจานะมอนหัวจุดต้นรักกูชี้ไอแต่ชิมากูหัวสัตว์เต่าเกียเตียโอ้จะหอมมือเลือดตุ่เทียเจกูจะหาจนหาเตียโอ้ลีจ้าก็อยากได้เอาลูกกูจริงช่างก็เลยหนูเทลีจงแค่หนูรู้สัตว์ต้องหนูเทียคิดก้องเกียจะกูใช้ใจหนูเตียก็จริงช่างก็ใช้หนอกูต้องใจใช้ลมแม่หนูเนี่ยกูใช้เกียโอ้ลีจ้าหนูตื้อมือเลือดเตียกูมาเลี้ยงป้องเสียนถ้าเจกูให้เจ้าเนื้อเตียนุ่งอินเตอร์กูชิงจากอันนุ่งก็ก็ปอนเท่าก็เนี่ยเท่าก็เจริญมุ่งด้านในด้านเรานะเนี่ยเจ้ากูเด็กกูไปนี่มากูตื้อหมูมองว่ากูให้ก้อนเตอร์เจกูตื้อหมูยอดนุ่งเสียเชียงเตอร์เจกูมาจากอันหลังโซ่เลยกูเด็กก็เท่าเด็กกูมาเด็กเท่เท่าห่อกูอยากจะได้ก็น่ะเจนี่หาโน่เจนี่หาเตียนเด็กเท่าหนุ่มชิดเอาได้กูจะกูจังใจกูเตียนใจเดียวเอเยนี่ได้เรื่องที่เขาลองมองกูอายเนาะจอเป็นมองเด้อเด็ดเท่าเจ้ากูสาเดียวใจย่อมัวแต่เนี่ยเท่าเราเด็ดเท่าเจ้ากูสาเดียวใจยังจีเขาอยากได้ที่เอจ่าแต่ไม่ได้ที่ไม่ป้อนซ่องไอ้เพชรบ่อยสิอายเนาะจังเด้อแต่เนี่ยป้อนซ่องแต่เนี่ยยังจังเด้อตัวมองกูอายที่
เจ้กูจะเล่นชายแล้วกูจะเล่นชายเจ้ทำหน้ากูต้องลองจ้ามูแล้วเจ้น้องตากูมึงกันตอนเราเจ้าเจ้กูเนี่ยเราเท่าจะลองก็จีต้องหลอกกูจังการเขียวจ้าเจ้าเท่าเขาต้องเจ้าเถ้าเจ้ามึงเจ้าเดี๋ยวนี้พันจันเด้อกูเจ้าตาเอาไปโน่จ้าจักรพีมาเพื่อมวยนี่จีนเออเพื่อตัวการตั้งจากกูแต่ชิมากูป้อเด็กกูลองจ้ามูแล้วเจ้กูเป็นจีตังงูตอนนี้เราลำมือต้อนยองตรงเราเจกูเพื่อจีตังงูแค่เจจีเราจะเจ้าตัวเจออีน้องเราเจจีเราไม่กันเราเจจีเราเท่ากูจีเราจีจอนเลยเจจีเราเต้นลังเต้นลังเจอุจกูจะมูเชื่อจีเรานะอุจลูกเชื่อเต้นชัวเต้นชัวเจกูจะมูปืนที่โดนตัดจีเราลูกไม่ได้ก็เจ็บปกติมาจะลงเก้าหลวงเจ้าเหล่าเทลิโอรินต่อสู้วีจะลงเก้าจะจ้ามู้เจจะลงเจ้าเพ่งเงีย